ఒక డ్యామ్ ని ప్రారంభించేందుకు అజర్బైజాన్ వెళ్లారు ఇరాన్ అధ్యక్షుడు ఇబ్రహీం రైసీ. అక్కడి అధ్యక్షునితో అలానే మరికొందరితో కలిసి డ్యామ్ ని ప్రారంభించి తిరిగి వస్తుండగా అధ్యక్షుని హెలికాప్టర్ మిస్ అయింది. దాదాపు 12 గంటలు వెతికిన తర్వాత హెలికాప్టర్ యొక్క శిథిలాలు తూర్పు అజర్బైజాన్ ప్రావిన్స్ లోని జ్వల్ఫాన్ నగరం చేరువలో ఉన్న దట్టమైన పర్వత శ్రేణుల్లో కనిపించాయి. ఆ ధ్వంసమైన శిథిలాలను చూసిన వారు హెలికాప్టర్ లో ఎవరు బ్రతికి బయటపడినట్టు లేరని అంటున్నారు. హెలికాప్టర్ లో ఇరాన్ అధ్యక్షునితో పాటు 9 మంది ఉన్నతాధికారులు కూడా ఉన్నారు. హెలికాప్టర్ కూలిపోవడానికి గల కారణం దట్టమైన మంచు కురవడం వల్ల అని చెబుతున్నారు. ఆ హెలికాప్టర్ కూలిన ప్రాంతానికి వాహనాలు వెళ్లే మార్గం లేక సహాయక బృందం కాలినడకన అక్కడికి చేరుకుంది. ఇరాన్, ఇజ్రాయెల్ మధ్య తీవ్ర ఉద్రిక్తతలు నెలకొన్న తరుణంలో ఇలా హెలికాప్టర్ యాక్సిడెంట్ వలన అధ్యక్షుని చనిపోవడంతో ముందుకి ఇంకేం జరుగుతుందో ఏంటో.